너무. 그쵸? 너무너무요. 네, 너무 감사드려요. 아니, 여기 또 되게 이 축제를 즐기러 오신 또 많은 가족분들도 많이 오셔서 또 어머니, 아버님들도 굉장히 많이 오셨어요. 저 오마이걸 또 앞으로 이쁘게 활동할 테니까 많이 많이 지켜봐 주세요. 네, 감사합니다. 또 다음 곡을 또 들려드려야 되죠? 그럼 다음 곡은 비니가 한번 설명해볼까요? 네, 비니가. 아, 오늘 이렇게 추첨제인가요? 네, 제가 제 마음대로 시키고 있습니다. 네. 오늘 제가 낮에 날씨를 봤는데 되게 맑고 좋더라고요. 근데 되게 선선한 바람이 불길래 맞아요. 오늘 같은 날에는 윈디데이를 꼭 해줘야겠다라는 생각이 들었어요. 아이고, 말 잘한다. 아이고, 말 잘한다. 그럼요. 거창까지 왔는데. 거창까지 왔는데. 네, 윈디데이 들려드려야 되지 않겠습니까? 그럼요. 맞습니다. 네, 여러분 내일 윈디데이 좋아하세요? 아, 그러면 저희 다 같이 윈디데이 하는 부분에 맞아요. 그렇게 따라해주시면 너무너무 좋을 것 같아요. 네네. 네. 여러분 지치지 말고 끝까지 함께 합시다. 네, 알겠죠? 그러면 윈디데이 바로 들려드릴게요. Let's go!